మన ప్రభు మన రక్షకుడైన యేసుక్రీస్తు వారి పేరట మీ అందరికీ నా వందనాలు. ఈరోజు దేవుని పరిచర్య సామెయేలు మొదటి గ్రంథము 15వ అధ్యాయం మనం ఒకసారి చూసుకున్నట్లయితే 15వ అధ్యాయం 13వ వచనంలో దేవుని వాక్యాన్ని సెలవిస్తుంది. తరువాత అతడు సౌలు నొద్దకు రాగా, సౌల్ యెహోవా వలన నీకు ఆశీర్వాదము కలుగును గాక, యెహోవా ఆజ్ఞను నేను నెరవేర్చుతాననగా సామెయేలు అలాగైతే నాకు వినబడుచున్న గొర్రెలు అరుపులను ఎడ్ల రంకెలు ఎక్కడేవని అడుగును. ఆమేన్. చిన్న వాక్యం దేవుడు దీవించును గాక. అయితే సహోదరులారా, సామెయేలు ఎద్దుకొచ్చి అనగా సామెయేలు వచ్చిన వెంటనే మరి సౌలు ఇలా మాట్లాడుతున్నాడు. సామెయేలు, నీవు నాకు చెప్పిన పనిని, దేవుడు నాకు చెప్పిన పనిని సంపూర్ణంగా నెరవేర్చాను అని చెప్పినప్పుడు మరి సామెయేలు గారు ఎలా మాట్లాడుతున్నారు? అవునా, నెరవేర్చావా? అయితే నాకు వినబడుచున్న రంకెలు, నాకు వినబడుచున్న శబ్దాలు ఏంటి అన్నప్పుడు, అయ్యా ఆ గొర్రెలు, ఆ మేకలు లేకపోతే ఆ ఎడ్లు ఉన్నాయి చూసావా, అవి నేను తెచ్చినవి కాదు, అవి నా సైనికులు తెచ్చారు, అవి కొవ్వినటువంటి సైనికులు తెచ్చి పక్కన కట్టేశారని చెప్పినప్పుడు మరి ఆ సమయంలో సామెయేలు చాలా కోప్పడటం మనకు కనపడుతుంది సహోదరులారా. అయితే ఇంకో మాట కూడా మరి సౌలు గారు చెప్తున్నారు. ఏమన్నారు తెలుసా? ఇవి మొదట ఏమన్నారంటే ఇవి నా సైనికులు తెచ్చారని చెప్తున్నాడు. రెండవదిగా ఇవి నీ దేవుడిని యెహోవాకు బలి అర్పించుటకు తెచ్చి ఉన్నాను అని మరొక అబద్ధం ఆడుతున్నాడు సహోదరుడా. అయితే సామెయేలు జీవితంలో చూసారా, ఒక అబద్ధం తర్వాత మరొక అబద్ధం, ఒక అబద్ధం మరొక అబద్ధం, అలా అబద్ధాలు ఆడుకుంటూ వచ్చేవలసి వచ్చింది. కారణం ఏంటో తెలుసా? మొదటి అబద్ధము తన జీవితానికి మరి ముప్పు తెచ్చింది. ఆ మొదటి అబద్ధము తన జీవితాన్ని మరి నాశనం చేసింది. అంతేకాదు సౌలు చేసిన ఇంకా పొరపాటు ఏంటో తెలుసా? దేవుడు ఖచ్చితంగా చెప్పాడు, సౌలు నీవు రాజు కాబట్టి నీకు ఒక పని నేను చెప్తున్నాను, ఆ పన్ను సంపూర్ణంగా నెరవేర్చాలి. అదేం పని అంటే నువ్వు అమాలేకులను నాశనం చేసేయాలి, అమాలేకులను దేశాన్ని నాశనం చేసేయాలి. ఎందుకంటే వాళ్ళ పాపం బహుగా ఎక్కువైపోయింది, వారి పాపం బహుగా మరి విస్తరించిపోయింది. కాబట్టి వారి దేశాన్ని సర్వనాశనం చేసేయబోతున్నాను, కాబట్టి నీ వెళ్ళి నేను చెప్పిన ఆజ్ఞను గైకొనాలని చెప్పినప్పుడు మరి సౌలు పరిపూర్ణంగా ఆ ఆజ్ఞను గైకొనలేదు సహోదరులారా, పరిపూర్ణంగా గైకొనలేదు. దేవుడు మాటకు విధేయత చూపించలేదు. మరి అక్కడ రాజుని మరి అంతము చేయలేదు. రెండవదిగా ఆ యొక్క దేశంలో దేన్ని కూడా మరి ఉంచకూడదు. అయితే సౌలు అలా చేయటం మానేసి కొన్ని వస్తువులను తెచ్చుకున్నాడు, కొన్ని గొర్రెలను తెచ్చుకున్నాడు, కొన్ని మందను తెచ్చుకున్నాడు. దేవుని మాటకి ఎదురు తిరిగి దేవుని మాట వినకుండా పాపం చేసినట్లు మనకి ఈ యొక్క లేఖనంలో కనబడుతుంది, ఒక వాక్యంలో కనబడుతుంది సహోదరులారా. అవును, అంతేకాదు మరి సౌలు ఇంకా మరి తన ఆత్మను కోల్పోయాడు. ఎందును బట్టో తెలుసా? పాపం చేయడం బట్టి, మాట వినబోవటం బట్టి. అయితే తన తర్వాత మరి దేవుడు మరి దావీదుని మరి రాజుగా ఎన్నిక చేసుకున్నాడు సహోదరులారా. దావీదుని రాజుగా ఎన్నిక చేసుకున్నప్పుడు దావీదు కూడా పాపం చేశాడు, దావీదు కూడా తప్పు చేశాడు. అయితే ఆ సమయంలో నానాతనను మరి ప్రవక్త వచ్చి దావీదును హెచ్చరించినప్పుడు దావీదు ఎంతగానో తన పాపాలు తను ఒప్పుకొని, తన తప్పులు తను ఒప్పుకొని మరి సౌలు వలె బొంకక, సౌలు వలె అబద్ధం ఆడకుండా అవును నేను చేసిన తప్పే అని తన పాపాలు తను ఒప్పుకొని పశ్చాత్తాపడ్డాడు దావీదు. అయితే సౌలు చేసిన తప్పు అని ఒప్పుకోవడానికి తనకు గర్వం అడ్డొచ్చింది, తనకున్న ఆ యొక్క రాజరికం అడ్డొచ్చింది. కానీ అబద్ధం ఆడుకుంటూ తప్పు చేసుకుంటూ కడకి చరిత్రలో లేకుండా పోయాడు సౌలు గారు. అయితే సహోదరుడా, సహోదరి, మరి దావీదు అలా లేడు. దావీదు చేసిన తప్పుకు పశ్చాత్తాపడ్డాడు. అయితే నీవు నేను కూడా ఈ రోజున చిన్న పొరపాట్లు చేస్తూ ఉన్నాం, నీవు నేను కూడా ఈ రోజున చిన్న తప్పులు చేస్తూ ఉన్నాం, నీవు నేను కూడా చిన్న అలవాట్లకి బానిస అయిపోతున్నాం, నీవు నేను కూడా చిన్న పొరపాట్లు చేస్తూ ఉన్నాం. నీ బ్రతుకులో, నా బ్రతుకులో, మనందరి బ్రతుకులో కూడా చిన్న ప్రాబ్లంలు, చిన్న సమస్యలు, మరి పాపానికి లోనైపోతున్నాం మనం. అయితే సహోదరుడా, సహోదరి, నీవు నేను కూడా సౌలు వలె మనం ఉండకూడదు, దావీదు వలె మనం ఉండాలి. అవును, మన జీవితంలో అనేకమైన పాపాలకు లోనైపోయాం. అది మనం గమనించుకోవాలి సహోదరుడా, సహోదరి. కాకపోతే మరి సౌలు వలె మనం ఉండకూడదు, దావీదు వలె మనం ఉండాలి. దావీదు చూసారా, తాను పాపం చేసినప్పుడు కూడా తన పాపం తను ఒప్పుకొని, తన తప్పులు తను ఒప్పుకొని నిజానికి మరి పశ్చాత్తాపడ్డాడు సహోదరుడా, సహోదరి. నీవు నేను కూడా చేసిన తప్పులకి పశ్చాత్తాపడాలి. అవును, దావీదు వలె పశ్చాత్తాపడాలి. దావీదు పడ్డ పశ్చాత్తాపం నీవు నేను పడినట్లయితే మన పాపానికి విముక్తి జరుగుతుంది, మన పాపానికి మరి పశ్చాత్తాపం కలుగుతుంది. తప్పుదములు చేయువాడు వర్ధలుడు, అవి ఒప్పుకుని విడిచిపెట్టువాడు వర్ధలునని వాక్యం సెలవిస్తుంది. కాబట్టి నీవు నేను అదే రకంగా ఉండాలని కోరుకుంటూ మరి యొక్క చిన్న మాటలు దేవుడు దీవించును గాక. మీ అందరికీ కూడా నా వందనాలు. ఆమేన్.